อุ้ย พี่น้อง เห็ด พี่น้อง อุ้ย พี่น้อง มีอยู่สองดอก พี่น้องจ๋า เห็ดผึ้งยักษ์ ไปเบิ่งจ้ะ ตายแล้ว my gosh my gosh พี่น้อง ไปเบิ่ง มาดูใกล้ๆ พี่น้องจ๋า อันนี้ อันนี้ สวัสดีตอนเช้าพี่น้อง ยินดีต้อนรับสู่อีสานวีซ่าเด้อ วันนี้ข้อยอยู่ที่ฮอลแลนด์พี่น้อง จะพาพี่น้องมาหาเห็ด หาดูเห็ด ดูเกาลัดพี่น้องจ๋า ว่ามันจะมีหรือเปล่าพี่น้อง แล้วก็วันนี้อากาศดีมากเลย เห็นไหมพี่น้องจ๋านี่ แล้วก็มีบรรยากาศน้ำนี่แบบว่าใสมากพี่น้องจ๋า เห็นไหม น้ำใสมากพี่น้องจ๋านี่ พามาดูน้ำดูอะไรเนาะ เราจะพากันไปเบิ่งว่าในป่าข้างในนั่นนะพี่น้อง ว่าจะมีเห็ดมีอะไรเยอะหรือเปล่าพี่น้องจ๋า นี่บรรยากาศสุดๆเลย น้ำใส ติ๊งลิง ติ๊งลิง เห็นไหมพี่น้อง น้ำใสมากเลย เดี๋ยวเราไปดูกันว่าจะมีเห็ดมีอะไรให้เก็บให้ดู ไม่ได้เก็บด้วยพี่น้อง เก็บไม่เก็บ แต่ว่าพามาเบิ่งเฉยๆ เพราะว่าฮอลแลนด์เนี่ยเป็นเขตหวงห้าม บางที่เป็นเขตหวงห้าม ถ้าเก็บเนี่ยอาจจะโดนปรับ 250 ยูโร ประมาณ 10,000 กว่าบาทพี่น้องจ๋า แต่ว่าจะพามาเบิ่งซื่อๆ เนาะจ๋าเนาะ เดี๋ยวเราไปกันดู เดี๋ยวเราไปดูกันเลยจ้ะพี่น้องจ๋า ไป ไป พี่น้องจ๋า พี่น้อง น้ำใสหลายอยู่ฮอลแลนด์พี่น้องจ๋า นี่เห็นไหม น้ำใสมาก ที่พามาเก็บ มาดูหอยปีที่แล้ว มาดูเห็ดปีที่แล้ว แล้วก็เก็บลูกเกาลัดพี่น้อง นี่คือบรรยากาศ ยังไม่มีคนเลย บรรยากาศดีมากเลยพี่น้อง นี่ดูสิ พี่น้องจ๋า สวยบ่ พี่น้อง ตอนนี้เราก็มาถึงในป่าแล้วนะพี่น้อง ที่เคยเห็นเห็ดปีที่แล้ว เราจะไปดูกันว่ามีเห็ดอะไรบ้าง รู้สึกว่าข้อยจะเห็นอยู่ตรงนี้พี่น้อง หนึ่ง สอง สาม แล้วเราไปดูกันพี่น้องจ๋า ไป พี่น้อง ดูสิ เดี๋ยวเราไปต่อกัน ไปต่อกันพี่น้อง พุ้นนะ มีแต่ดอกเห็ด เห็นบ่พุ้นนะ นั่นเห็นบ่ สองลองแสงแรงเต็มไปหมดเลยพี่น้อง มีแต่เห็ดผึ้งนะพี่น้องนะ เนี่ย ไปต่อจ้ะ พี่น้อง อุ้ย ดูสิ เยอะน่ะ ดูสิ พี่น้อง มีแต่เห็ดผึ้งเล็กทั้งนั้นเลยนะ นี่ก็เห็ดผึ้งจ้ะ นี่ก็เห็ดผึ้งจ้ะ สี่ดอก ห้าดอก พี่น้อง ซุมนี่มีอยู่ห้าดอก เห็นบ่ ห้าดอกพอดีเลยจ้ะ ไปต่อ ไปต่อ พี่น้องจ๋า โอ้ย สุดยอดครับ พี่น้อง แล้วนี่ก็คือป่าที่ข้อยพามาเด้ อุ้ย ข้อยรู้สึกว่าเห็นอะไรอยู่ในป่าแวบๆ เมื่อกี้น่ะ นี่ ใช่เลยพี่น้องจ๋า นี่ดูสิ ดูสิ ดูสิ พี่น้อง นี่เห็นบ่ พี่น้องจ๋า เห็ด เห็ดจ้ะ ว้าย ตาย ว้าย กรี๊ด พี่น้องจ๋า นี่จะเบิ่งเห็ด อันนี้ก็คือเห็ดผึ้งหวานนะจ๊ะ แม่นบ่ ไผฮู้บอกแหน่เด้อ ใครคือผู้เชี่ยวชาญเห็ดจ๊ะ เห็นไหม สีสันแบบว่านะ พี่น้องดูสิ เปรี้ยวมากเลยนะ เนี่ยเนาะ เห็ด ข้อยเสื่องตาไปทางพุ้นก็เห็น รู้สึกว่าข้อยจะเห็นอยู่อีกลูกหนึ่งนะ ดอกหนึ่งนะพี่น้อง เดี๋ยวเราไปดูกันอีกที่หนึ่งดีกว่าพี่น้อง มันจะมีข้างในป่าเยอะๆนะ ไปดูเลยจ้ะพี่น้องจ๋า ข้อยสิพาเจ้าไปเบิ่งเด้อ เห็ดเด้อจ้ะเด้อ พามาเบิ่งเด้อจ้ะเด้อ คักแน่ คักแน่พี่น้องจ๋า ไป พี่น้อง มาเจออีกแล้ว เห็ดผึ้งซาตาน เนี่ย เห็นไหม สวยเลยทีเดียว พี่น้องจ๋า เห็ดผึ้งซาตาน ขาแดง ขาแดง หมวกสีแดงกินได้นะพี่น้อง ขาแดงหมวกขาวห้ามกินนะพี่น้อง ขาแดงหมวกชมพูแบบนี้กินได้นะจ๊ะ แต่ว่าขาแดงหมวกขาวเนี่ยตาย ตายลูกเดียวนะจ๊ะ ตายคำเดียวพี่น้องจ๋า น้องเห็นบ่ เยอะมากเลย เดี๋ยวไปเรื่อยๆก่อนเนาะ พี่น่ะ เห็ดเผิ่งน้อยพี่น้อง เห็นบ่ นี่เห็ดเผิ่งน้อย อุ้ย มีอีกตรงนู้น พี่น้อง โอ้ย หลายพี่น่ะ น่ารักมากเลยน่ะ ตุ๊ปุติปิเต็มไปหมดเลยพี่น้องจ๋า ดูสิ พี่น้อง มีแต่เห็ด เห็ดฮอลแลนด์ก็ยังไม่เกิดเยอะนะ ท่าทางนะ เราต้องรู้ที่มันพี่น้อง นี่ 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 น่ารักบ่พี่น้องจ๋า เห็ด โอ้ สุดยอดแฮงพี่น้องจ๋า มีความน่ารักมากเลย ตุ๊ปุติปิพี่น้องจ๋า ไปต่อไป เนี่ย อันนี้ก็น่ารักพี่น้องจ๋า นี่เห็ดผึ้ง มันแก่แล้วมั้งเนี่ย เห็ดผึ้งน้อย นี่นะ ตรงนู้นก็มีอยู่ดอกหนึ่ง เห็นไหม ตรงนี้ก็ดอกหนึ่งพี่น้องจ๋า สวยงามมากเลยทีเดียวนะ คือธรรมชาติเขียวๆ แล้วทำให้เรามีความสุขเนอะ อุ้ย พี่ พี่น้อง ข่อยเห็นเห็ดเผิ้งใหญ่ทั้งพุ้น โอ้ย ตายแล้ว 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 นี่ก็ใช่พี่น้อง นี่ก็ใช่ เห็ดพี่น้อง เห็ด นี่ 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 พี่น้อง ข่อยเห็นเห็ดเผิ้งใหญ่ นี่นะ เห็ดเผิ้งน้อย พี่น้อง ข่อยเห็นเผิ้งใหญ่ใกล้ๆ พี่น้องจ๋า My God นี่ พี่น้อง ตายแล้ว เห็ดเผิ้งใหญ่มากเลยนะ พี่น้องจ๋า นี่ดูสิ นี่ เห็นบ่พี่น้อง โอ้ย พี่น้อง ไม่นะพี่น้องจ๋า อ้าย เงียบ พี่น้องจ๋า เห็ดจ้ะพี่น้องจ๋า เห็ดจ้ะ ดูสิพี่น้องจ๋า ใหญ่มากเลย โอ้ย สะออน พี่น้อง สะออนมากเลยจ้ะพี่น้องจ๋า นี่จะเบิ่ง มันเริ่มจะมีอายุแล้วล่ะ ข่อยว่าเนี่ย เห็นไหม พี่น้อง เห็ดนี่ก็ได้เนาะ เริ่มจะมีอายุแล้วพี่น้อง นี่ข้างล่าง ขาน่าจะฉ่ำๆ อยู่นะ เดี๋ยวจับขาดูก่อน พี่น้องจ๋า เลิศ เลิศพี่น้อง เลิศ เลิศอีหลีพี่น้องจ๋า โอ้ย เลิศเด้พี่น้อง ขอถ่ายรูปก่อนเด้อจ้า ถ่ายรูปก่อน โอ้ย ไปบ่ได้ดอก เลิก พี่น้อง เดี๋ยวถ่ายรูปแล้วเราก็จะไปต่อกันเนาะ เดี๋ยวสวดสายสายตา พุ้นน่ะ ข่อยเห็นอีกแล้วพี่น้อง ว้าย ตายแล้ว ทำไมมันเยอะจังเลยเนี่ย มีหน่วยที่ มีดอกที่มันเน่านำพี่น้องนี่ เห็นบ่นี่ ดอกเน่าพี่น้อง ตายแล้วพี่น้องจ๋า สวัสดีจ้า สวัสดีจ้าพี่น้องจ๋า พี่น้องจ๋า สวัสดีจ้า วันนี้เข้าป่านะจ๊ะ พี่น้องจ๋า ข่อยเสื่องสายตาไปเห็นอีกแล้ว พุ้นน่ะ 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 เห็นบ่พุ้นน่ะ เห็นบ่พี่น่ะ อู้ ตั้งหลายดอกพี่น้องจ๋า จะเบิ่งไหม อันนี้เห็ดพิษ นี่ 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 เห็ดเผิ้งพี่น้อง นี่ อู้ย เฒ่าแล้ว เสียดายเด้ เห็ดเผิ้งขาลายเนี่ยเฒ่าแล้วพี่น้องจ๋า นี่เห็นบ่ เห็นบ่ ดอกเบ้อเร่อเลย เห็นบ่ พี่น้องจ๋า ดอกใหญ่คักใหญ่แน่พี่น้อง คักอีหลีพี่น้องจ๋า มัก มักเด้ พี่น้องจ๋า มาเบิ่งเอาเด้อจ้ะ เดี๋ยวสอดสายสายตาอีก มันจะรอดพ้นสายตาเราไปอีกไหมเนี่ย พี่น้องดูสิ เห็ดผึ้งน้อยเยอะมากเลยนะ ใครชอบกินเนี่ย เห็นไหม มันไม่อร่อยใช่ไหม หรือยังไง ใครรู้ช่วยบอกหน่อย มันเป็นเห็ดผึ้งที่แบบว่านะ เยอะทีเดียวพี่น้องจ๋า ดูสิ เห็นไหม สวยเลยทีเดียวพี่น้องจ๋า ดูสิ ถ่ายรูปไปให้ดูนะจ๊ะเนาะ เห็นบอกมันสวยเนาะ มันแดงอะไรอย่างเงี้ยนะพี่น้องจ๋า สวยมากเลยเนาะ อ่ะ พี่น้อง เดี๋ยวจะถ่ายรูปก่อนนะจ๊ะเด้อ พี่น้องดูสิ เดินมานี่เห็นดอกอะไรก็ไม่รู้ เหมือนใบบัวบกบ้านเราเลยนะพี่น้องนะ เนี่ยเหมือนใบบัวบกเลย สวยมากเลยนะ สีเขียวเข้ม ใช่ไหม เหมือนใบบัวบกมากเลยพี่น้อง นี่ก็คือบรรยากาศที่ข่อยมาย่างเด้อพี่น้องเด้อ เป็นป่าแบบเนี้ย เห็นไหม เป็นป่าลึกเลยล่ะพี่น้องจ๋า นี่เห็นไหม เป็นป่าลึกแล้วเนาะจ๊ะเนาะ คักอีหลี พี่น้องดูสิ มาเจออีกแล้ว นี่ นี่เห็ดผึ้งขาลายพี่น้องจ๋า เห็นบ่พี่น้อง เห็ดผึ้งขาลายดอกน้อย กำลังน่ารัก นี่กำลังกินคำ เป็นคำ เป็นคำ อร่อยเลยทีเดียวพี่น้องจ๋า นี่เห็นไหม มีป่าแบบนี้พี่น้อง แล้วก็จะมีลำธารอยู่ตรงนี้นะพี่น้อง เนี่ยดูสิ ลำธารเนี่ย เนี่ยพี่น้อง ลำธาร เมื่อกี้เห็นเป็ดตัวเบ้อเร่อเลยบิน นกเป็ดป่า เรามาดูกันว่าเราจะได้อีกหรือเปล่าพี่น้องจ๋า เนี่ยพี่น้องเจออีกแล้ว เห็ดผึ้งเนี่ย เห็ดผึ้งน้อยกำลังน่ารักเลยทีเดียวพี่น้องจ๋า นี่เห็นไหม สีสวยเลยพี่น้องจ๋า นี่ดูสิพี่น้องจ๋า อุ๊ย พี่น้อง ข่อยเห็นเห็ดผึ้งอันนั้นนี่ สีสวยน่ารักมาก แล้วก็ข่อยก็เห็นเห็ดอันนี้พี่น้อง เห็ดผึ้ง เห็ดผึ้งหวานพี่น้องจ๋า นี่ ตุ๊ดปุ๊ดติดปิดน่ารักมากเลยพี่น้องจ๋า ดูสิ เห็นไหม นี่ เห็ดผึ้งหวานพี่น้อง ดูขาเขาสิ นี่จ้ะ อุ้ย ออนซอนคนมักกินเห็ดเนาะพี่น้อง ข่อยเอาไปเฮ็ดกิน นางงามก็บ่กินนำข่อย ข่อยก็บ่กล้ากินดอกจ้ะ นางงามบ่กล้ากิน พี่น้องจ๋า เห็นไหมจ๊ะ เนี่ยสวยอะ สวย คงจะอร่อย คงจะหวาน คงจะกรอบนะพี่น้องเนาะ โอ้ย หลายอีหลีพี่น้องจ๋า ในหม้อหนึ่งละตัวนี้ ตั้งแต่มาเนี่ย โอ้ย ชีวิตอยู่แต่ในป่าในดง ดุดป่าดุดดงพี่น้อง นี่ดอกเห็ดเห็นบ่ เนี่ย อันนี้ก็ดอกเห็ดได้นี่นะ อุ๊ย ข่อยรู้สึกว่าข่อยเหยียบเห็ดเฮ็ดจั่งใด๋มัน แม่นอีหลีพี่น้อง โอ้ย อยู่ในตีนเลยพี่น้อง เห็นบ่ เนี่ย เห็ดน่ารักมากเลยพี่น้องจ๋า สีสวยกิ๊กเลยพี่น้อง ไปต่อ ไปต่อพี่น้องจ๋า จะได้เห็ดอะไรอีกบ้างเนี่ย พี่น้อง เห็ดพี่น้อง อุ้ย พี่น้อง มีอยู่สองดอกพี่น้องจ๋า เห็ดผึ้งยักษ์ ไปเบิ่งจ้า ตายแล้ว my gosh my gosh พี่น้อง ไปเบิ่ง มาดูใกล้ๆ พี่น้องจ๋า อันนี้คงเป็นเห็ดหมากพี่น้องจ๋า แต่ว่า นี่ พี่น้องเห็นบ่ เปรี้ยวส้ม เปรี้ยวส้มมากพี่น้องจ๋า อุ๊ย ตาย วายกรี๊ด เห็ดผึ้งขาใหญ่เลยพี่น้อง ขาใหญ่เบ้อเร่อเลย ไม่มีใครเห็นเลยพี่น้องจ๋า ดูสิ พี่น้องจ๋า บ่มีไผเห็นเลยแหม นี่พี่น้อง อุ้ย คักอีหลีพี่น้องจ๋า เห็นบ่จ้า คักแน่ เดี๋ยวจะเอาไม้ออกก่อนเด้อพี่น้อง เดี๋ยวเอาไม้ออกก่อนเด้อ มันจะไม่หักไหมเนี่ย ทำไมชอบมาแอบขึ้นตามกิ่งไม้กิ่งอะไรอย่างนี้เนาะ เอา พี่น้อง ถ่ายให้เบิ่งเด้อจ้า สุดยอดอีหลีพี่น้องจ๋า เจ้าเบิ่ง คักอีหลี คักอีหลี อีพ่ออีแม่เอ้ย พี่น้องจ๋า เจ้าเบิ่งแหม เบิ่งขาเขาแหม เบ้อเร่อเลยพี่น้อง ขาเบ้อเร่อเลย โอ้ย สะออนเด้อพี่น้อง พี่น้องจ๋า สะออนมากเลย ดูสิ พี่น้องดูสิ พี่น้องดูสิจ๊ะ พี่น้องจ๊ะ พี่น้องจ๋า ดูนะจ๊ะ พี่น้อง ดูสิพี่น้องจ๋า my gosh สวยน่ารักจังเลยเนี่ยพี่น้อง เนี่ย เกิดมาก็เพิ่งเคยเห็นแบบนี้เป็นครั้งแรก หมายถึงว่าปีที่แล้วเห็นเป็นครั้งแรกแบบนี้พี่น้องจ๋า สวยมากเลยเนี่ย พี่น้องดูสิ โอ้ย พี่น้อง สะออนสะเอาะเด้พี่น้องจ๋า โอ้ย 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 คือสิมาสวยแท้ มันเริ่มจะบานแล้วนะเนี่ย ไม่มีคนมาเห็นเนี่ย ประเทศชาติ พี่น้องจ๋า จะเบิ่งแหม โอ้ย แง่ง แง่ง ให้แง่งมันคักๆ เถาะ มันเหมือนขนมปังเนี่ย มิน่า คนฝรั่งก็ถึงเรียกว่าโบรเจอร์เนาะ โบรเจอร์แปลว่าขนมปัง แปลว่าเบรด เบรดแปลว่าขนมปังอะพี่น้องจ๋า เนี่ย เว้าไปเขาก็เสื่องตาแนมไปทางอื่น ไปดูกันต่อ ค่อยเห็นบานดอกไหนที่มันบานๆ อยู่ตรงนู้นนะพี่น้องจ๋า นะ อันนี้คงกินอร่อยนะ ขามันคงจะยังไม่แก่เกินไปนะ สำหรับใครอยู่ฮอลแลนด์ก็เก็บก็ระวังหน่อยเด้อพี่น้องเด้อ อาจจะโดนปรับได้นะจ๊ะพี่น้องจ๋า ไปก่อนนะจ๊ะน้องเห็ดจ๋า แล้วเจอกันใหม่นะพี่น้อง โอ้ พี่นะ พี่ อันนี้เห็ดระโงก ระโงกพี่น้อง โอ้ย จะได้ข่อยแนมบ่เห็น เห็ดระโงกขาแดงพี่น้องจ๋า นี่ขาแดงนี่กินได้นะ แต่ขาสีขาวอย่าไปกินเด้อพี่น้องเด้อ มันจะมีจุดแบบนี้เหมือนพี่กัลยาบอกเด้อ เนี่ย เห็นไหมพี่น้อง ถ้าขาแดงนี่กินได้ น่าจะมีเยอะอยู่นะ ในซุ้มไม้นี่น่ะ ใช่ไหม ไปต่อ ไปต่อพี่น้อง ไป พี่น้องมาดูดป่าฝ่าดงพี่น้องจ๋า อุ้ย เขาเห็นอะไรแบบ พี่น้อง ว้าย พี่น้องจ๋า อุ๊ย ตาย วายกรี๊ด เห็ดผึ้งเนยพี่น้องจ๋า พี่น้องเห็นไหม เห็ดผึ้งเนย กรี๊ด พี่น้องจ๋า นี่ ไม่ใช่เห็ดผึ้งเนยหรอกนี่น่ะ ใช่ไหม เนี่ยดูสิ เนี่ยดูสิพี่น้องจ๋า เนี่ย ตายแล้ว ดูสิ เต็มไปหมดเลยพี่น้องจ๋า หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด แปดดอก เปรี้ยวมากเลยพี่น้องจ๋า นะ เนี่ยดูสิ เขาเกิดแบบเนี้ย สวยมากเลยพี่น้อง นี่เห็นไหม นี่ เขาเกิดเป็นครอบครัวเลยนะพี่น้องจ๋า เจ้าดูสิ เปรี้ยวบ่พี่น้อง เห็นบ่ เขาเกิดเป็นครอบครัวแบบว่า เป็นครอบครัวสุขสันต์นะพี่น้อง ดูสิ นะ เบิ่งเอาเด้อจ้ะ เดี๋ยวเอาฝุ่นออกก่อนนะ พี่น้อง ขออย่ามันพัง สวยบ่พี่น้อง เป็นภาพที่สวยมากเลยนะ ครอบครัวสุขสันต์มาก เปรี้ยวเนาะ พุ้นนะ หนึ่ง สอง สาม สี่ มีดอกเล็กดอกน้อยกำลังจะขึ้นตามมานะพี่น้องจ๋า เนี่ย อุ้ย เปรี้ยว เดี๋ยวขอถ่ายรูปมันด้วยจ้ะพี่น้อง ไปๆ พี่น้อง ถ่ายรูปเสร็จแล้วเราก็ไปกันต่อเด้อพี่น้องเด้อ ไป อันนี้ไม่น่าจะกินได้นะ ดูดีๆ นะ มันมีหัวเป็นจุกๆ แบบเนี้ย น่าจะอันตรายนะพี่น้อง ระวังไอ้ตัวที่เป็นหัวจุกด้วยนะ ตัวที่เป็นหัวจุกนี่อาจจะมีพิษ ต้องเป็นผู้เชี่ยวชาญเท่านั้นถึงจะกินพี่น้อง ผู้เชี่ยวชาญก็กินเสียชีวิตมาแล้วเด้อ ของฝรั่งเด้อ หัวจุกแบบนี้ ต้องระวังหน่อยๆ คอยมาสังเกตเบิ่ง เอ๊ะ มันเป็นหัวจุกๆ เนาะ น้อง มันไม่น่าจะใช่เห็ดพิษที่กินได้นะ ก็ต้องเชี่ยวชาญจริงๆ ลองกินดูพี่น้องนะ อย่าไปลองนะ บ่ผิด ไปๆ ไปต่อพี่น้องจ๋า พุ้นนะ ทะเล แม่น้ำพี่น้อง พี่น้องดูสิ เห็ดผึ้งน้อยน่ะ ดูสิ เต็มไปหมดเลยนะพี่น้อง เจ้าเห็นไหม ต้องดูดีๆ นะ เนี่ย เต็มไปหมดเลยจ้ะ น้องจ๋า เห็นไหม ถ้าเก็บก็ได้พอกินพอแกงอยู่นะ นี่นะ เกือบเหยียบอะไรข่อยเมื่อกี้ น้องข่อยเกือบจะเหยียบ มันแนมบ่เห็นเนาะ โอ้ย เห็ดผึ้งน้อยหลายหลายนะพี่น้อง ขาแดงๆ นะ ไป นี่พี่น้อง เห็ดผึ้งจ้ะ เห็ดผึ้งจ้ะพี่น้องจ๋า เห็นไหมจ๊ะ เห็ดผึ้งแก่แล้วล่ะเนี่ย มันบานแล้วพี่น้อง แล้วก็เห็นตรงนี้อีกนะ อุ้ย พี่น้อง เห็ดผึ้งขาใหญ่ พี่น้องจ๋า นี่ดูสิ สวยมากเลย ขาเบ้อเร่อเลยพี่น้องจ๋า ดูสิ เปรี้ยวมากเลยพี่น้องจ๋า โอ๊ย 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 สะออนเด้พี่น้อง ปาด พุ้นนะ ดอกหนึ่งอยู่ตรงนู้น เมื่อกี้นี่ข่อยมองไม่เห็นนะ เดินผ่านไปเฉยๆ ทำไปได้ ทำไปได้พี่น้องจ๋า นี่ โอ้ย พี่น้อง เห็ดผึ้ง คักแท้พี่น้องจ๋า โอ้ย ขอถ่ายรูปกันเด้อ พี่น้อง โอ้ย พี่น้องเอ้ย ขออนุญาตเด้อจ้าเด้อ ว่าสิบ่จับ บ่แตะ บ่ต้องก็อดบ่ได้พี่น้อง น้องจ๋า ข่อยขอเก็บเบิ่งเด้อจ้าพี่น้อง ดูสิ เดี๋ยวจะเอาไว้คืนพี่น้องจ๋า อุ้ย ขาใหญ่มากพี่น้องจ๋า ดูสิ พี่น้อง ดูสิ ปึ๊ด สิโทพี่น้อง ดูสิจ้าพี่น้องจ๋า เลิศมาก สวยงามเหมือนทุกปีเลยพี่น้องจ๋า ดูสิ พี่น้อง เจ้าเบิ่งแหม ป๊าด พี่น้อง นี่ก็คือเห็ดผึ้ง น่ารัก น่ารัก พี่น้องจ๋า เห็ดผึ้ง เห็ดผึ้งหวาน ได้ยินเสียงบ่ เสียงแน่นตึงเลยพี่น้องจ๋า กินนี่คงจะกรุบจะกรอบพี่น้องจ๋าเนาะ เอามาฝากกันพี่น้องจ๋า เดี๋ยวจะเอาไปไว้ที่ เขาเก็บไปไว้คืน เก็บไปให้นางงาม นางงามก็ไปกินดู ดูใต้หมวกใต้อะไรเขาพี่น้อง สวย หอม หอมเหมือนเห็ดสมัยเป็นเด็กเลยพี่น้องจ๋า เคยไปเก็บเห็ดกับอีแม่เนาะ มันหอม เคยมาหอมมาดม มันกลิ่น มีกลิ่นดินกลิ่นอะไรพี่น้อง หอมมากเลย ไปๆ พี่น้องไป เดี๋ยวเอาไว้คืนเนาะจ้ะเนาะ มาให้เบิ่งกันพี่น้องจ๋า อันนี้กินได้จ้ะ ว้าย อ่อนซ้อนเลย สะออนหลายพี่น้องจ๋า ไปๆ เอากลับบ้านนะจ๊ะน้องหนู กลับบ้านจ้ะ ให้นางกลับบ้านไปแล้วจ้ะพี่น้องจ๋า นะ สวยมาก เป็นจั่งใดพี่น้อง สำหรับเห็ดผึ้งหวานพี่น้องจ๋า สำหรับคลิปนี้ที่พามาเบิ่งเห็ดผึ้งเห็ดหยังเนาะพี่น้องเนาะ หวังว่าคงจะชอบ แล้วก็คงจะได้ความรู้ เอาความรู้มาฝากกันสักนิดสักหน่อยนะพี่น้องจ๋า เห็ดผึ้งน่ารักมากเลยนี่ ขาแบบตึงๆ เลยนะพี่น้อง เห็นไหม ขาตึงๆ เลยจ้ะ เอามาฝากกันเด้อ คันมักคลิปพามาเบิ่งเห็ดแบบนี้กะกดไลค์กดติดตามเป็นกำลังใจด้วยพี่น้องจ๋า เขียนคอมเมนต์ที่ช่องด้านล่างนะ ข่อยจะอ่าน บ่ต้องเหลืออกเหลือใจว่าข่อยบ่เก็บเห็ดเด้อพี่น้องเด้อ ในประเทศฮอลแลนด์เขาจะมีในตามในสวนเนี่ย ถ้าคุณเก็บเห็ด ถ้าเขาจับได้จะเสีย 250 เหรียญ ก็ประมาณ 10,000 กว่าบาทนะพี่น้องเนาะ เพราะฉะนั้นเราก็เลย play safe ก็คือไม่เก็บ พามาเบิ่งซื่อๆ พี่น้องจ๋า แล้วก็จะได้เก็บอนุรักษ์ธรรมชาติไว้ให้ได้ดูอีกปีต่อๆ ไปนะพี่น้องเนาะ สำหรับที่เก็บได้ก็คงจะเป็นที่ที่เป็นป่าเปิด ไม่ใช่ป่าสงวนนะพี่น้องเด้อ คันมักคลิปแบบนี้กะติดตามกันต่อไปว่าจะพาไปดูเห็ดที่ไหน ตอนนี้ที่ฮอลแลนด์ก็เห็ดกำลังเริ่มออกพี่น้อง แต่ว่ามันจะอะไรนะ มันจะแห้งแล้งกว่าทุกปี เห็ดก็เลยไม่เยอะ แต่ถือว่าอันนี้ก็เลิศที่สุดแล้วนะพี่น้อง เดี๋ยวเจอกันคลิปหน้าเด้อพี่น้องเด้อ ลาไปก่อนเด้อจ้ะ บ๊ายบาย สวัสดีจ้ะ บ๊ายบาย เห็ดสวยมากเลยพี่น้องจ๋า ดูสิ อ๋อ พี่น้องดูสิ เนี่ย คักอีหลี โอ้ย